ప్రైజ్ ది లార్డ్. అందరికీ వందనాలు. దేవుడి సమయం ఇచ్చినందుకే దేవాతి దేవునికి హృదయపూర్వక వందనాలు తెలియచేస్తున్నాను. ఈరోజు యేసు ప్రభువారు కలువరిలో మాట్లాడిన 7 మాటలలో ఒక మాట, మొదటి మాట మనం ధ్యానం చేసుకోబోతున్నాము. మొదటి మాట లూకా సువార్త 23వ అధ్యాయము 34వ వచనము. యేసు, తండ్రి, వీరేమి చేయుచున్నారో వీరెరుగరు గనుక వీరిని క్షమించు. యేసు ప్రభువారు మాట్లాడుతున్న మాట ఎవరి కోసం? వీరెవరు? వీరు అంటే అనేక మంది ఆ కలువరి కొండ దగ్గరికి చాలామంది వచ్చారు. యేసు ప్రభువాని సిలువ వేసినప్పుడు యేసుని ప్రేమించిన వారు, యేసుని ఇష్టపడిన వారు, యేసు చేత ఆశ్చర్య కార్యాలు, అద్భుత కార్యాలు చూసిన వారు, యేసును అంగీకరించిన వారు ఒకవైపు ఉంటే, మరోవైపు యేసు ప్రభువారిని సిలువకు అప్పగించిన వారు, యేసును అంగీకరించిన వారు, యేసుని హేళన చేస్తున్న వారు మరోవైపు ఉంటే, ఇంకొక వైపు యేసు అంగీని చీట్లు వేసుకుంటున్న వారు ఇంకొక వైపు ఉన్నారు. యేసు ప్రభువారు వీరందరినీ చూసి ఆయన అంటున్నాడు, తండ్రి, వీరిని క్షమించు. ఎవరిని క్షమించమంటున్నాడండి ఆయన? యేసు ప్రభువారు కలువరి సిలువలో మాట్లాడుతున్న ఈ మాట తండ్రితో చేసిన ప్రార్థన విజ్ఞాపన ఇది. ఈ ప్రార్థనలో మనకు వినపడుతుంది మొట్టమొదటి మాట క్షమాపణ. ఈ క్షమాపణ వీరందరినీ క్షమించమని దేవుడు వేడుకుంటున్నాడు. దేవుడు శిష్యులకు ఏమైతే చెప్పాడో, ప్రజలకు ఏమైతే బోధించాడో, ఈ ప్రపంచానికి ఏమైతే తెలియచేస్తాడో ఆయన అదే ఆ కలువరి సిలువలో పలుకుతున్నాడు. ఆయన క్షమాపణ అనే మాటను పలుకుతున్నాడు. ఎంత గొప్ప దేవుడండి ఆయన! ఆయన శరీరం అంతా రక్తపు ముద్దగా మారిన, కాళ్ళు చేతులలో మేకులు కొట్టిన, శిరస్సును ముళ్ళ కిరీటం పెట్టిన, భయంకరమైన వేదనలో ఉన్నా కూడా యేసు ప్రభువారు, తండ్రి, నా బాధ చూడు, తండ్రి, నా శ్రమను చూడు, తండ్రి, నా శరీరం ఇలా అయిపోయింది చూడని ఆయన చెప్పట్లేదు. ఆయన చెప్పేది ఏంటంటే, ఆయనను దూషించే వారి కోసం, ఆయనను హింసించిన వారి కోసం, ఆయన మత్తయి సువార్త 5వ అధ్యాయము 44వ వచనములో హింసించు వారి కోసం ప్రార్థన చేయమని చెప్పినట్లు, లూకా సువార్త 6వ అధ్యాయం 27వ వచనములో బాధించు వారి కోసం ప్రార్థన చేయమని చెప్పినది ఆయన కలువరి సిలువలో నెరవేరుస్తున్నాడు. ఆయన కలువరి సిలువలో ఆ కలువరి నాథుడు చెప్పిన ఆ అమూల్యమైన మాట, ఆయన ఎంతగానో బాధపడుతున్నా సరే ఆయన బాధను ఆయన జ్ఞాపకం చేసుకుంటలేదు. ఆయన సిలువలో క్షమాపణను అందిస్తున్నాడు. ఇంతవరకు మనము ఎవరినైనా క్షమించకుండా ఉంటే, ఇంతవరకు మనకు క్షమాపణ లేకుండా ఉంటే, ఇంతవరకు క్షమించే మనసు మనకి ఇంకా రాకుండా ఉంటే, ఇదే అనుకూల సమయం. ఈ సమయం మళ్ళా రాదేమోనండి. మన దినాలు గతించిపోతున్నాయి. ఆయన రాకడ సమీపించేసింది. ఇంకెప్పుడు మనం ఆయన మాటను నెరవేరుద్దాం? ఇంకెప్పుడు మనము క్షమిద్దాం? క్షమాపణ రుచి చూడగలిగిన వారమే మనం ఉండాలి. ఆ రుచిని ఇతరులకు చూపించాలి. క్షమాపణ కావాలంటే పశ్చాత్తాపపడాలి. పశ్చాత్తాపం లేకుండా క్షమాపణ దొరకదండి. ఎప్పుడైతే పశ్చాత్తాపడతామో అప్పుడే క్షమించబడతాయి మన పాపాలు. మన పాపాల నిమిత్తమే క్షమాపణ కావాలి అంటే యేసునొద్దకు రావాలి. యేసు ప్రేమ తెలుసుకుని, యేసు త్యాగాన్ని తెలుసుకుని, యేసు చేసిన అద్భుత కార్యాలు, ఆశ్చర్య కార్యాలు తెలుసుకుని, ఆయన చేసిన ఆశీర్వాదాలు తీసుకుంటూ, ఇంకా ఆయన చెప్పిన మాటని ఎందుకని మనం అంగీకరించట్లేదు? ఆ మాటల విషయంలో ఎందుకు మనం ఇంకా వెనుకంజ వేస్తున్నాము? క్షమించమంటము చాలా పెద్ద మనసు కలిగిన మాట అండి ఇది. ఆయన చేశాడు. మనం కూడా ఆయన మాటల్ని అనుసరించి ఎదురుకు వెళ్ళాలి. ఈ సమయం మళ్ళా మనకు రాదండి. ఒక్కసారి జ్ఞాపకం చేసుకోండి. ఎన్నో గుడ్ ఫ్రైడేలు వెళ్ళిపోతున్నాయి, వస్తున్నాయి, కానీ ఆయన చెప్పిన ఏ మాటను మనము ఇంకా నెరవేర్చలేదా? ఇంకా ఏ మాటను మన జీవితంలోకి స్వీకరించలేదా? ఆయన చెప్పిన మాట అమూల్యమైనది. మనము ఆయన మాటని జ్ఞాపకం చేసుకుందాం. ఆ మాట కలువరిలో వచ్చిన మాట, నీ కోసము నా కోసము పలికిన మాటే అది. మనం క్షమిద్దాం. మనల్ని హింసించేవారిని మనం క్షమిద్దాం. మనల్ని బాధించేవారిని మనం క్షమిద్దాం. మనల్ని ఎంతగా వేధిస్తున్నారో వారిని అంతగా మనం క్షమిద్దాము.
మనకి క్షమాపణ కావాలన్నా, మనకి క్షమించే మనసు కావాలన్నా యేసునతో మోకరించి మనము ప్రార్థన చేసి దాన్ని పొందుకుందాం. క్షమాపణ లేకపోతే మనం దేవుని రాజ్యానికి చేరలేమోనేమండి. జ్ఞాపకం చేసుకుందాం ఈ మాటని. మనం క్షమించబడాలి, మనము క్షమించాలి. దేవుడిచ్చిన ఈ అమూల్యమైన మాటను మనం వినియోగించుకొని ఎదురుకు వెళ్దాం. దేవుడి మాటలు దీవించునుగాక. వాక్యాన్ని చదవండి, వాక్యాన్ని అనుసరించండి, దాని ప్రకారం జీవించండి.